সমস্যা যাদের কিছুতেই পিছন ছাড়ছে না বা যারা সমস্যার সমাধানের সঠিক রাস্তাটি খুঁজে পাচ্ছেন না, তারা আজ শ্রাবণ মাসের ভগবান শিবের আরাধনার এই বিশেষ সোমবার দিনটিতেই ভগবান শিবের দিব্যরূপ বটুক ভৈরবের এই শক্তিশালী মন্ত্রটি শুধু শ্রবণ করুন। বলা হয় শ্রাবণ মাসের এই সোমবার দিনগুলি কিন্তু খুবই কার্যকরী। তাই আজ আমরা আমাদের এই ভিডিওতে পাঠ করে শোনাব ভগবান বটুক ভৈরবের এমন এক শক্তিশালী মন্ত্র, যে মন্ত্র শুধু শ্রবণেই অলৌকিক ফল পাবেন আপনি। শুধু তাই নয় বন্ধু, মনের ঈপ্সিত মনোকামনাগুলিও পূরণও হবে খুব তাড়াতাড়ি। তাই আজ ভগবান শিবের আরাধনার পাশাপাশি ভগবান বটুক ভৈরবকেও আপনার সমস্যার কথাগুলি জানিয়ে মাত্র 51 বার শুধু শ্রবণ করুন ভগবান বটুক ভৈরবের এই শক্তিশালী মন্ত্রটি। দেখবেন মন্ত্রের অলৌকিক ক্ষমতায় আপনার সমস্যাগুলি আপনা আপনি সমাধান হয়ে গেছে আশ্চর্যজনকভাবে ভগবান বটুক ভৈরবের আশীর্বাদে। তাই আসুন বন্ধু, আর দেরি না করে আমরা এবার শ্রবণ করি ভগবান বটুক ভৈরবের সেই সিদ্ধ মন্ত্রটি। ওং রিং বটুকায় আপদুদ্ধারণায় কুরু কুরু বটুকায় লিং। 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 ওং রিং বটুকায় আপদুদ্ধারণায় কুরু কুরু বটুকায় লিং।